มีโยมคนหนึ่งเพิ่นหอบลูกเพิ่นมานำ แล้วเพิ่นก็มาลักตัดสายไฟอยู่ท้ายวัด เพื่อนำไปขาย เจ้าอาวาสเห็นเพิ่นก็เลยแจ้งกำนันให้มาจับ พอแต่ถูกจับเพิ่นก็ไหว้แล้วไหว้อีก ว่าอย่าจับผมเถาะ ผมบ่มีทางเลือกพะนะ หลวงพ่อเพิ่นเหลียวไปเห็นลูกชายเพิ่นนั่งถ่าอยู่รถ ก็รู้สึกสังเวชใจ ก็เลยถามว่าเฮ็ดจั่งซี้เฮ็ดหยัง เพิ่นตอบว่าอยากหาทุนเปิดร้านก๋วยเตี๋ยว หลวงพ่อเพิ่นก็เลยถามว่าขาดหลายปานใด ผมขาดอยู่ 2-3 พันพะนะ หลวงพ่อเจ้าอาวาสเพิ่นก็เลยเดเงินให้ 3,000 บาท แล้วก็ขอบิณฑบาต อย่าให้ไปเป็นโจรอีก โยมคนนั้นก็เลยกราบหลวงพ่อว่าผมสิเซา นับจากนั้นมาเพิ่นมีเงิน เพิ่นก็ขี่ซาเล้งไปหาขายก๋วยเตี๋ยวนำบ้าน ถ้วยละ 25 บาท 30 บาท คนบางคนนี่โยม เขาเฮ็ดอิหยังไปนี่ ก็ย้อนว่าเขาบ่มีทางเลือก การให้อภัย ถือว่าเป็นบุญมหาศาล อาตมาเชื่อว่ามันบ่ชั่วย้อนสันดานกันทุกคนดอก พื้นฐานของชีวิตแต่ละคนมันบ่คือกัน เจริญพร